สวัสดีค่ะ ช่องแม่เพียวแชนแนลค่ะ วันนี้แม่เพียวแชนแนลจะพามาเบิ่งเขาตึกสะดุ้งนะคะ แบบสมัยโบราณเฮาค่ะ ท่านผู้ชม สะดุ้งแบบตึกหลายขนาด ตรงเลยโพนจาน เอ้ย เลย ไม่ใช่เลยโพนจาน เลยโพนสวรรค์ค่ะ มันเป็นแม่หยังวะ แม่น้ำหยังแถวนี้ แม่เพียวก็บ่ฮู้ค่ะ เต็มเลยเขาตึกค่ะท่าน เขาเอิ้นห้วยหยังนี่ฮะ จักเด้อห้วยหยัง มันเป็นของเขตของท่าอุเทนเนาะ ท่าอุเทนแหละนี่ เออ ท่าอุเทน ทางนี้คือกันแต่พี่น้อง ทางนี้เพิ่นก็เฮ็ดคือกัน เป็นลาวๆๆจังซี่ค่ะ คักขนาดเลยค่ะท่านผู้ชม คนนั่งตึกนะครับนี่ สะดุ้ง สะดุ้ง มีแต่สะดุ้งค่ะ สะดุ้งใหญ่เด้อ ไม่ได้น้อยจ้า โอ้ย รถก็หลายค่ะท่านผู้ชม เสียวขนาด รถหลายค่ะ ติดถนน คนเก่งขนาดที่จะลงได้บ่ อันนี้มันมีฮาวอยู่ เออ พุ้นแล้วทางพุ้น ไปทางพุ้น ไปหม่องเก่าของพุ้นไป ทางไหนก็ทางพุ้น ห้วย นี่ห้วยนะ ห้วยกุดฟ้าว่า เออ นี่นะคะ เขามาตึกกันในห้วยค่ะ ตรงไอ้ช่วงน้ำหลายหั่น คนสิหลายขนาดค่ะอยู่นี่ เพราะว่าแม่เพียวผ่านตลอด เพราะแม่เพียวเมือบ้านแฟนค่ะ มันเป็นแม่น้ำใหญ่ๆทางนี้ค่ะท่านผู้ชมนี่ ใหญ่ขนาดเลยแม่น้ำตัวนี้ จักเป็นแม่น้ำหยัง แม่เพียวก็บ่ฮู้นะคะ แม่น้ำนะคะท่านผู้ชม ว้าว แม่น้ำใหญ่มาก แม่น้ำ แม่นเหมือนแม่น้ำมันมาของศรีสงครามหรือเปล่า ของตัวนี้ อาจจะเนาะ นะคะ ห้วยกุดฟ้าว่าน ของท่าอุเทนค่ะท่านผู้ชม ตรงสะพานนี่นะคะ คนสิตึกหลายค่ะ แล้วก็ขายปลา จำหน่ายปลากันตรงนี้ค่ะท่าน เมือโพนสวรรค์บ้านเฮาค่ะ โพนสวรรค์กุสุมาลย์คือเมือเส้นนี้นะคะนี่ โพนสวรรค์กุสุมาลย์ค่ะ โพนจาน เส้นนี้คือไปนครพนมนะคะ ไปท่าอุเทน ไปนครพนมค่ะ เส้นนี้ค่ะ คนมาหาปลาค่ะ น่าจะตรงนี้นะ เวลาเขาตึกได้อะไร เขามาลัดซื้ออยู่นี่ก็ได้เนาะ ได้เลย นี่ตรงนี้นะ จะเต็มถนนเลยนะคะ ยามนั้น นี่นะคะ ทางลงนะคะ เดี๋ยวแม่เพียวจะพามาชมตรงนี้ค่ะนี่ ลงนี่เลยบ่ แม่รามลงก่อนเลย โอ้ นี่เขาลงไปเบิ่งข้างล่างนี่ก่อน จ้า ทะลุเลย โอ้โห ดา อ้าว แล่น ชิดก็มีอยู่นี่นะ อุ้ย คักเยอะจ้า แล่นเลย สุดยอด ท่านผู้ชม อ๋อ เป็นฮ้านเลยเนาะแม่เนาะ ขออนุญาตถ่ายนะจ๊ะเด้อ ไทยโซ่หรือไทยลาว อ๋อ เป็นตาอยากข้ามไปหาคนเอาแม่ ฮิ นี่ ฮิกับไทยโซ่เด้อ ฮิกับเด้อ โซ่กุสุมาลย์ โอ้ พี่น้องนี่นะ อ๋อ นี่ออนซอนเด้อ บ่ค่ะ บ่เคยเห็นคือกันค่ะ ผ่านไปผ่านมานี่ก็บ่เคยเห็นดอก เพิ่งเห็น เออ ตลาดท่าอุเทน โอ้ คนน่ะ จะละกายมานี่ จะละมาเศร้าเห็นแล้วรอบนึง โอ้โห เจ้าออนซอนไหมคะ ผลึก ค่อยออนซอนค่ะ และเวลาตึกได้ก็เขาก็มาลัดซื้อปลาอยู่หม่องนี้นะยายเนาะ เออ ออนซอน หม่องอันฝนตก ผลึกค่ะ ตกปลาหาจ้านี่เนาะ ตึกสะดุ้ง ตึกสะดุ้งเนาะ จักกะปลาเขาตื่นบ่จักเนาะ ระวังกล้องตกนะคะ มา เฮามาช่วงใด ช่วงฝนตกหนักๆบ่ ฮะ โอ้ เฮ็ดฮ้านอยู่คักขนาดเนาะ เดี๋ยวเฮ็ดจังมาเด้อ จังมาถ่ายโฆษณาลงยูทูบขายปลาให้สุเจ้าเด้อ โอ้ ออนซอนเอาแม่ คนไทย อาหารมาแล้วเอ้ย มาดาม ได้บ่เนาะ มานบ่ บ่แม่นตื่นเสียงบ่ บ่แม่นตื่นเสียงบ่ 50 บาท นี่ เบ็ด ตะเจิงเอา เอ้ย เบ็ดน่ะนาง มีบ่คะสิซื้อนี่ นี่นะคะ โอ้ คักเอา เถียงเขาละคักเอา ฮะ คักของเขานั่นน่ะ เออ โอ้ เจ้าบ่ข้ามไปบ่ ย้าน โอ้ย จักสิย้านอีหยัง ขาบ่ค่อยดี เจ้านางจะถ่ายข่อยอยู่นี่เด้อ เออ โอเค โอเค ส่ำนี้ก่อนนะจ๊ะ ขอจบคลิปสั้นๆแค่นี้นะคะ ฝากช่องแม่เพียวแชนแนลด้วยค่ะ ผิดถูกไงอย่าว่ากันนะคะ ขอบคุณค่ะ โอ้ โอ้ จบเจือเลย ส่ำนี้ก็สิตีลังกาเลยเว้ย